수프라 벽난로를 한마디로 표현하자면 벽난로계 에르메스가 아닐까 싶습니다. 가창감사. 수프라 TV. 안녕하세요. 안녕하세요. 네, 먼저 저희 수프라 벽난로 인터뷰에 응해주셔서 너무 감사드리고요. 그 수프라 벽난로를 사용하신 지 얼마나 되셨고 또 집의 평수가 몇 평 정도 되실까요? 수프라 벽난로를 제가 한 2년 반 사용했고요. 네. 그리고 저희 전체 평수는 72평인데 저희 1층 면적은 지금 전용 23평에서 사용하고 있습니다. 벽난로를 구매하겠다고 생각하셨던 이유가 어떻게 되세요? 아무래도 주택을 신축하다 보니까 추위가 좀 걱정이 돼서 그쵸. 네, 그래서 좀 단열에 좀 도움이 되지 않을까 싶어서 구매하게 됐습니다. 저희 벽난로 알아보실 때 가장 중요하게 생각하셨던 부분이 어떻게 되실까요? 저는 이제 가장 좀, 신경 쓰셨던 부분. 화재가 아무래도 제 마음에 걸렸어요. 네. 그래서 벽난로 구매 시 여러 업체를 또 비교해 보시거나 또 알아보셨을 텐데 저희 수프라 벽난로를 선택하신 계기가 어떤 게 있으신지. 저는 여러 업체를 알아보지는 않았고요. 그냥 지인분 얘기만 듣고서 이제 가서 상담을 했는데 되게 디테일하게 설명도 잘해주시고 그리고 아무래도 화재가 없었다고 해서 그냥 바로 결정하게 됐어요. 감사합니다. 네. 그 벽난로 설치 전과 후에 겨울 생활이 어떻게 좀 많이 바뀌셨는지. 확연히 달라진 거는 이제 뭐 아무래도 벽난로로 떼면 온기가 금방 이렇게 퍼지다 보니까 저희가 이제 이렇게 위로 집을 짓다 보니까 이 열이 위로 올라가서 엄청 따뜻하더라고요. 다행입니다. 1년 중에 벽난로 사용 기간은 몇 개월 정도 되시고 또 1년에 장작을 몇 르베 정도 사용하고 있으신가요? 여기가 다른 동네보다 기온이 많이 낮아서 저희는 이제 일단 11월 달부터 사용을 하고요. 네. 그리고 보통 한 4개월 정도 사용하는 것 같아요. 근데 장작은 좀 쓰기 나름이기는 한데 아껴 쓰면 1루베 좀 넘게 쓰고 넉넉하게 쓰면 2루베까지 쓰는 것 같습니다. 하루에 벽난로 몇 시간 정도 가동하세요? 저희는 집이 좀 단열이 좀 잘 된 편이기도 하고 해서 낮에는 거의 사용을 안 하고요. 저녁에 자러 갈 때 이제 한번 틀어놓고 가면 아침까지 좀 많이 훈훈해요. 네. 그리고 사용량은 뭐 한 번에 한 네 다섯 개 정도 쓰는 것 같아요. 나무는. 네. 그럼 실제로 고객님이 느끼시기에 그 난방비 절감이 어떻게 좀 많이 되시는 것 같으세요? 난방비는 저는 이제 얘랑 같이 쓰는데 다른 집들하고 비교를 해보면 네. 아무래도 장작이 올랐다고 해도 그래도 싸기는 싼 것 같아요. 다행이세요. 네. 그 벽난로 가동 전후 실내 온도나 집안 온도가 어느 정도 차이가 나실까요? 그거는 확연히 차이가 많이 나는 것 같아요. 네. 느끼시기에도. 그렇죠. 왜냐면 얘는 빨리 더워지기 때문에 온기가 금방 퍼지고 저희는 또 실링팬을 이걸 같이 틀면 이게 좀 효과가 극대화되는 것 같아요. 근데 얘를 안 틀었을 때는 확실히 공기 자체가 많이 차요. 네. 냉기가 많이 드시고. 네. 그럼 수프라 저희 제품 구매한 이후에 만족도가 어느 정도 되실까요? 만족도는 최상이에요. 네. 다행입니다. 그러면 이제 최상이라고 하시니까 한번 또 여쭤보면 사용하시면서 정말 잘 샀다 라고 생각하실 순간이나 또 이런 게 있으세요? 뭐 눈비 오는 날은 당연한 거고요. 네. 네. 그리고 이 동네가 겨울이 길고 춥다 너무 보니까 추우니까, 뭐 다른 집도 없는 집들하고 비교해 보면 우리는 정말 행복하구나 생각하죠. 다행입니다. 그러면 사용하시면서 AS가 발생하신 적이 있으신지 또 있으셨다면 또 저희 수프라 벽난로 AS 사후 처리 만족도는 어떠셨는지. AS는 딱 한 번 있었어요. 네. 그러니까 자고 일어나서 벽난로 청소를 하려고 했는데 문이 잘 안 열려서 그러니까 아예 안 열리는 건 아닌데 네. 열고 닫고가 약간 뻑뻑해서 전화를 드렸더니 기사분이 바로 오셔가지고 그냥 그 구리스라는 제품인가 뭐 그거 약품 처리 해주시고 가셨는데 그 뒤로는 한 번도 문제는 없었어요. 다행이네요. 저희가 그만큼 또 신속하게 처리를 네. 해드렸다고 네. 하고 만족하신다니까 다행이고, 또 고객님께서 생각하시는 수프라 벽난로하고 네. 또 타사 벽난로의 차이점이 혹시 무엇이라고 생각하시는지.
저는 솔직히 타사는 비교해보지 않아서 네. 차이점을 모르는데 네네. 주변 이제 얘기를 들어보면 네. 벽난로가 불이 몇 번 난 적이 있었다고 저도 들었거든요. 그렇죠. 네. 타사에서. 그래서 중요한 부분이죠. 네, 근데 이제 타사랑 비교해 봤을 때 일단 수프라는 그래도 연통에서 불이 한 번도 나지 않아서 그 점을 믿을 수 있을 것 같습니다. 감사합니다. 네. 그럼 추후에 뭐 지인분들이나 가족분들한테 추천해 주시거나 재구매 의사가 있으신지? 물론 저는 나중에 다른 주택을 가더라도 꼭 설치하고 싶고요. 그리고 이제 이 동네에도 주택이 많다 보니까 제가 많이 강추하고 있습니다. 감사합니다. 네. 이 벽난로 설치를 고민하시거나 네. 또 이제 벽난로 설치에 대해서 부정적인 생각을 갖고 계신 분들도 계실 텐데 네. 그런 분들한테 또 좋은 말씀 한번 해주실 게 있으신지? 저도 처음에 설치할 때는 네. 이렇게 주택살이도 처음이고 이렇게 벽난로도 처음이다 보니까 되게 화재도 무섭고 겁내했었는데 전혀 걱정하실 필요 없을 것 같습니다. 네. 감사합니다. 수프라 벽난로를 고민하신 분들에게 한마디 좀 부탁드릴게요. 뭐 저처럼 이렇게 주택을 뭐 거주하시거나 그러신 분들한테는 진짜 꼭 하루라도 빨리 설치하셔야 될 것 같아요. 네. 고객님이 다행히 또 저희 수프라 벽난로를 너무 만족해 주시는 것 같고 네. 이렇게 인터뷰 응해 주셔서 너무 감사드리고 네네. 마지막으로 수프라 벽난로를 한마디로 표현하자면 벽난로계 에르메스가 아닐까 싶습니다. 참 감사합니다. 네, 감사합니다. 네, 감사합니다.